శ్రీకాకుళం జిల్లాలో వర్షాలు పెద్దగా కురవలేదు. తుఫాను ప్రభావం చూపలేదు. అయినా వరద వెల్లువెత్తింది. రాత్రికి రాత్రే పొలాలపై విరుచుకుపడింది. పొట్టదశకు వచ్చిన వరి చేలని ముంచేసింది. ఒడిశాలో కురిసిన వర్షాల ధాటికి వంశధార ఉప్పొంగి సిక్కోలు జిల్లాని అతలాకుతలం చేసింది. 2000 ఎకరాల్లోని వరి పంట పూర్తిగా దెబ్బతింది. ఒక్కసారిగా పోటెత్తిన వరద నీటిలో పంటని కాపాడుకునే సమయం లేక రైతులు తీవ్రంగా నష్టపోయారు. ఇటీవల ఒడిశాలో కురిసిన వర్షాలతో శ్రీకాకుళం జిల్లాలోని వంశధార నదికి వరద పోటెత్తింది. ఒడిశాలోని హరిబంగి రిజర్వాయర్ నుంచి 41,000 క్యూసెక్కుల నీటిని దిగువకు విడుదల చేయడం, దీనికి తోడు వంశధార జలాశయం నీరు జతపడి హిరమండలంలోని గోట్టా బ్యారేజీకి భారీగా వరద నీరు పెరిగి గేట్లన్నీ ఎత్తివేయడంతో గోట్టా బ్యారేజీ ఎగువనున్న కొత్తూరు మండలంలోని వరి పొలాలు పూర్తిగా మునిగిపోయాయి. 2000 ఎకరాల్లోని వరి పంట కొంత కొట్టుకుపోగా మరికొంత వరద నీటిలో నానుతోంది. కొత్తూరు మండలంలోని నివగం, మదనాపురం, అకులతంపర, అంగూరు, వీరనారాయణపురం, కుద్దిగాం తదితర గ్రామాలపై వరద ప్రభావం అధికంగా ఉంది. ఒక్కసారిగా వెల్లువెత్తిన వరద నీటితో వెన్నుదశలోని వరి పంట జలమయమై కర్షకులు బోరుమంటున్నారు. జిల్లాలో వర్షాలు లేనందువల్ల ముంపు నష్టాన్ని తాము ఊహించలేదని వాపోతున్నారు. 2 days బిఫోర్ తుఫాను అని మనకి చెప్పడం జరిగింది. తుఫాను రావడం జరిగింది. కానీ మన శ్రీకాకుళం జిల్లాలో వర్షం అనేది వర్షపాతం అనేది తక్కువగా జరిగింది. అసలు ఎక్కువ శాతం కూడాను వరుసలో పడింది. మన జిల్లాకు వచ్చినప్పుడు చాలా తక్కువ నమోదు వర్షపాతం అయింది. అయినప్పటికీ కూడాను ఆ ఎగువన చెక్ డ్యాములు నిండిపోవడం వల్ల సడన్ గా ఒక్కసారి 40 గేట్లు ఎత్తివేసి మనకు ముందస్తుగా చెప్పి కూడా చేయకుండా మనకి డ్యామ్ ఒకసారి విడుదల చేయడం వల్ల ఒక్కసారి నైట్ వచ్చేసి పొలాలు గ్రామాల్లో ముంచడం జరిగింది. దానివల్ల పొట్ట దశ రావడం, ఎండు దశ రావడంతో ఎక్కువ 100% ఒక ముప్పుడైపోయిన పొలాలన్నీ పోవడం జరుగుతుంది. మేము చిన్న పడుతున్న పెద్ద వరద లేదనుకున్నాము. డాములు ఎక్కువ ఎత్తారు. మొత్తం పొలాలు ముంచినాయి. ఈయన టైము పంట వచ్చిన టైం అండి. ఏమి రైతులకు కూడా ఒక గింజ కూడా మరి చేరదు. అంతా పొలం వల్ల నష్టం అయిపోయింది. రేతి వెళ్ళిపోయింది. దానివల్ల ఏకం రైతులు నష్టమండి గోలెడుతున్నారు. ప్రభుత్వం ఏమైనా సాయం చేసి దానికి యాక్షన్ తీసుకోవాలి. వీరనారాయణపురం సమీపంలోని రోడ్డు వద్ద ఉన్న కల్వర్టు నిర్మాణం సరిగా లేకపోవడంతో వరద నీరు పక్కనున్న పొలాల్లోకి దుమికింది. వరి పంట కనిపించనంతగా చేలని ముంచెత్తింది. కల్వర్టుని సరిచేయాలని ఎన్నిసార్లు చెప్పినా ఫలితం లేనందున నష్టం తీవ్రత అధికంగా ఉంటుందని రైతులు ఆవేదన వ్యక్తం చేశారు. ఈ కలవట్టు 2011 నుంచి ఇలాగే ముంపుడు అవుతుంది సార్. ఈయనకి మంజూరు కూడా అయ్యింది 12 లక్షలు. ఈ రోజు కూడా కలవట్టు ఎత్తి పెట్టకపోవడము, ఈ పొలాలు మొత్తం 60-70 ఎకరాల చిల్లర ముంపుడు అయిపోయి ఇలాగే కుళ్ళిపోవడము ఇలా జరుగుతుంది సార్. ప్రభుత్వం వారు మా దయించి ఆ కలవట్టు ఒక రవ ఎత్తి పెడితే ఈ పొలాలల్లా కొంత ముంపుడికి గురి అయ్యి తప్పుతాయి సార్. ఎన్నిసార్లు చెప్పినా ప్రభుత్వము అధికారులు నిర్లక్ష్యంగా మరి ఆయనకు ఆదుకోలేదు. ఒడిశా నుంచి వచ్చిన వరద వల్ల ఇక్కడ 10 గ్రామాల్లోని పొలాలు మునిగిపోయాయని అధికారులు చెప్పారు. 2 రోజుల తర్వాత నష్టం అంచనా వేస్తామని, నీరు నిలబడకపోతే నష్టం పెద్దగా ఉండదని పేర్కొన్నారు. శ్రీకాకుళం జిల్లాకైతే అంత భారీగా భయపడిన విధంగా అయితే ఎలాంటి వర్షపాతం మనకి నమోదవ్వలేదు. కానీ ఒరిస్సాలో వచ్చిన వర్షాల కారణంగా ఆ ఎఫెక్ట్ వంశధారకి ఎక్కువైపోయి ఆ వాటర్ ఇటు రిలీజ్ చేయడం వల్ల ఇటువైపు మాతల, వీరనారాయణపురం, పొన్నుటూరు ఇటువైపు దగ్గరలో ఉండే ఒక సుమారు 10 గ్రామాల వరకు ముంపుకైతే గురయ్యాయి. ప్రస్తుతానికి వరి అయితే పంట ఈనే దశలో ఉందండి. సో ఒక 2 days వెయిట్ చేసి వాటర్ అంతా బయటికి పోయిన తర్వాత అప్పుడు నష్టం ఎంత అనేది అంచనా వేయడం జరుగుతుంది. నష్టం అంటే వాటర్ కనుక బయటికి పోయే ఛాన్స్ వీళ్ళకి లేకపోతే కనుక పంట అయితే ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉందండి. సో ఒక 2 days తర్వాత పూర్తిగా అంచనా అనేది మాకు వస్తుంది. ఎంతవరకు నష్టపోయారు రైతులు అనేది మాకు ఒక అవగాహనకు వస్తాం. ఒక 2 రోజులు పడుతుంది. ఏటా నాగావళి, వంశధార జలాశయాలకి ఒడిశా నుంచి వరద ఉప్పెనలా వచ్చిపడుతోంది. అక్కడి అధికారులు ముందస్తు సమాచారం లేకుండా జలాశయాల నుంచి నీరు విడుదల చేస్తున్నందున మన ప్రాంత రైతులు మూల్యం చెల్లించుకోవాల్సి వస్తోంది.